বালা তো আছো নি? ওই বেটা, বালা। তো ঠিক আছে তো? ওই রে পুত, বালা। নাস্তা উস্তা করছো নি তে? ওই করছি। এ তোর গুলা কিতা করিস, আব্বারে ঠিক মতো যত্ন নিস, আর চা নাস্তা ঠিক মতো দিস, খেয়াল নজর রাখিস, আর আমি একটু বেরাই আই। জি ও ভাইসাব, ঠিক মতো তো চাচারে খাওয়াইরাম চা নাস্তা, আর কিলাখান যত্ন নিতাম বা? কই যাইতে বেটা, বেড়ানি? আমি যাইমু ফ্রেন্ডর বাসাত একটু গাড়ি। ইয়া আল্লাহ রে বাবা, গাঁওর মাঝে বেশি বাকাই কইও না, বুঝছো নি? গাঁওর বাতাস উতাস বেশি বালা নায়। না, কিচ্ছু অইতো নায়। না, কুন্তা অইতো নায় কিনা আমি জানি বেটা। বাদে কুন বিচিকিচ্ছার মাঝে পড়বায়, বাবারে ফাঁসাইবায়। আচ্ছা, দোয়া কইরো। এই দোয়া নায় নি বেটা, তে কুনু বেড়ারুয়া লাগবে না রে পুত, বাদে বাবারে ফাঁসাই দিবায়, বুঝছো না নি? আমাকে দোয়াও কইরো, যাই তো আমি। যাও রে বাবা, যাও, যাও, আল্লাহ, আল্লাহ, যাও, যাও বেটা, যাও। ও চাচা, ওরে। ও দে আমরার ভাই এগু কিতা আফেরতা রইছে নি বা? তুমি দে খালি বাধা দেও, কুনানো যাইতা না, কেনে যাইতা না? গাঁওর বাতাস কুনানো বালা নায়, বাতাস বালা আছে, কুন্তা অইতো নায় তাইনর। তোরে কইছলাম কিতা মনো আছে নি? কিতা কইছলা? তোরে কইছলাম বালা কুনু মাত মাতলে আমারে সাথ দিতে, আর নাইলে মুখর মাঝে বড় এগু তালা মারিতে। আচ্ছা রে বা চাচা, যাও আমি তালা মারি দিলাম। কিন্তু একটা কথা, তালাটা কিতার লাগি মারতাম বুঝলাম না। ওটা বুঝতে নি। ওই, কওছাইন একটু তা। আমার ফুয়া যে আলমগীররে তুই চিনস নি? চিনি। আমার ই গাঁও বাসানি আমার ফুয়া। ওই। গাঁও বাসানি। বাসা। আমার ফুয়ারে যদি এখান বিয়া করাই, 60-70 হাজার টেকা পাইতাম নায় নি? কুনানো পাইতা? আমার ফুয়ারে দেখাইয়া। তুই কিতা ব্যাপার কওছাইন কুন? ব্যাপার কুনু বুঝলায় না নি? না, সব মাতো মাততে পারো, আর ব্যাপারটা বুঝি বুঝলায় না নি? আমি না মুরো গেলাম না বা। মুরো গেলা কিছু না নি? 50-60 হাজার টেকা যদি লইলেই বেটা, তে তুমার চাচার পকেটর টেকাগুন বিয়াত আর খরচ অইলো না, ও তার টেকা দি তার বিয়া করাইলাম বেটা। ও চাচা রে বা, তুমি যৌতুক লইয়া বিয়া করাইতায় নি ও জুয়ান ভাই গুতারে? আও না, আও, যৌতুকর মামলা তো আমারে ফাঁসাইলে আর। ইগু যৌতুক নি মে, ইগু তারা দিব মে উপহার হিসাবে। যদি রে বা চাচা যৌতুক লইয়া বিয়া করাও ভাই গুতারে, আমি তুমার লগে থাকতাম না রে বাবা। কেনে? ভাই যাই কি তুমি? আমারে বাইন্দা নিবো তুমার আগে। দূর বা, আলা নিতো নায়। নিলে তুমার চাচারে নিবো, আমারে নিবো কিনি? কারবারির ঘরর আগানি, তাইন আমার যৌতুক মারি দেয়। তে যাও, মুখো তালা দিলাইলাম। ও, তালা দিলাও। আর মারতো না রে, ও তালা মারি দাও, বড় তালা মারি। ওয়ালাইকুম আসসালাম। ও বেটা, ভাতিজা বালা? চাচা, শরীর তো বালা আছে? আলহামদুলিল্লাহ। চাচা, আপনার কাছে আইছি আমি এক দরকারে, বুঝছেন? কিতা রে বাবা দরকার? চাচা, আপনার কাছে আইছলাম 10,000 টেকা নিতাম, আর আমার একটা বিয়ার আংটি আছে, ওটা তা বন্ধক দিয়া, আর 7 দিন বাদে আপনার পয়সাটা দিয়া আমার আংটিটা আমি নিমুগি চাচা। আচ্ছা ভাতিজা, তুমি কুনুদিন আও না গাঁওর ফুয়া, আর বিপদো পড়িয়া আইছো, টেকা 10,000 নিতায়, আর আংটি একটা দিতায় কইরায়। তবে রে বাবা, ইনো একটা শর্ত আছে, আংটির ডেট 1 সপ্তাহ থাকবো, টেকা আমার নাই, আমি আরেকগু বেটার কাছ আইনা দিতাম অইবো। 9 দিন অইলে আংটিটাও বেটার অইযিবো। তুমার যদি রে বাবা বালা লাগে, চিন্তাধারা করো বেটা ভাতিজা, 9 দিন অইলে আংটিটা তা বেটার অইযিবো রে পুত, বুঝো বালাইলায়। বুঝছো নি কিতা কইছি চাচায়? আচ্ছা ভাতিজা, টেকা 10,000 নিতায়, নিবায়গি, তবে চাচারে শরম দিও না। 1 সপ্তাহ ডেট টেকার, 9 দিন অইলে আংটিটা বেটার অইযিবো রে বাবা, বুঝছো নি? আর বাদে চাচারে শরম দিও না। তুরকুল্লা? জি, জি। আচ্ছা, ও তুরকুল্লা, জি। 10,000 টেকা ভাতিজারে দিলা। জি, দিলাম। ও লউক্কা, টেকা নেও, আংটিটা দিলাম। অয়, অয়, আংটিটা দিলা রে বাবা। আর বুঝছা নি রে টেকা, আমরার যে চাচা, চাচায় উপরে দি খাইন না, তলে দি খাইন। এর শালা চাচারা ইয়া দুইশো না। জি, আচ্ছা, ঠিক আছে। জি, জি, আচ্ছা, ওয়ালাইকুম আসসালাম, যাও রে পুত, যাও, যাও। আচ্ছা, আংটিটা তো ঠিক আছে। অয়, দেখ বেটা, পানিত উড়াইল নি দেখ। না, ওটা 22,000। 10,000 টেকা গেছে বেটা। 22,000 নিব। 22,000 নি, ওই তো মারতো না বা। মারতো না মে, তুমার মুখো তালা মারো না। বাবা, আমি কলেজো যাইরাম গি। কলেজো যাইতায় নি? জি। এখন কলেজো যাইতে টেকা উকা আছে নি? টেকা উকা লাগলে না, ধরো। কলেজো যাইতে আনা টেকা যাইতে কিনে, টেকা উকা না ধরো। আরে কাজ কইরো, দেখাশুনা করিয়া চলাফিরা কইরো, দেশর হাল অবস্থা তখন বালা নায়, বুঝছো নি? আচ্ছা আব্বা, তুমি চিন্তা করিও না। শুনা ভাই, আবার কথা আনতা হুনিও রোগো, বুঝছো নি? দেখাশুনা করিয়া চলাফিরা কইরো, দেশর হাল অবস্থা খুব খারাপ। আচ্ছা, আচ্ছা, আমি দেখিও নিয়ে যাই। আচ্ছা, আচ্ছা, যাও, যাও। দেখো বন্ধু, ফোন দেই, ফোন রিসিভ করো না কেনে? বন্ধু, ফোন তো বড় চার্জও থুই আইছি, আমি তো ফোন লগে লই আইছি না। না, আমি ওই যে কইছিলাম রিয়াজরে কিছু বিয়াত সহযোগিতা করার লাগি, 10,000 টেকা তারে কইছিলাম দিতাম, বুঝছো নি? তো অগুনতা দিয়া আইলাম নে, তুমার লাগি ফোন দিছলাম। তা আইও, অগু দিয়াই তো অগুনতা। তারা আইলি নে? ওকে। রুমা, কই যাইরায়? ও ভাই, কলেজো যাইরাম। আচ্ছা, আচ্ছা, যাও, খেয়াল করি যাইও। আচ্ছা ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বন্ধু আবদাল, তুমার লগে নিরিবিলি জাগাত আনলাম তুমারে, একটা জিনিস মাতার লাগি। আসলে কিলা লাগের তুমার লগে মাততাম জিনিসটা। ও যে ফুরিটারে তুমি প্রথম মাতাইলায়, ও ফুরিটারে আমি চিনলাম না, খুবই সুন্দর। ও, তুমি মানে চিনছো না নি? না। এই তো আমরার আশা চাচার ফুরি। ও, আসলে খুবই সুন্দর মেয়েটা। তুমার কিতা চকুত লাগি গেছে না কিতা? আমার ও তো মনর কথা কইলিলায় তুমি। এখন আমার মনর কথাটা তুমি বুঝতায় পারবায়। এখন আমার আব্বা তারারে যদি, ফ্যামিলি তারারে যদি একটা বুঝাইতায়, আমি ও মেয়েটারে বিয়া করিলাম নে। আমার আসলে খুবই মনো ধরছে। বন্ধু, তুমি যদি ওটা করো আমার লাগি, আসলে খুবই উপকার অইবো। আচ্ছা, ইটা আমি চাচার লগে গিয়া আলাপ কররাম। তুমি ই বিষয়ে কুনু চিন্তা করিও না। যে কুনু বিনিময়ে তুমি ওটাতা আমার আব্বা তারারে বুঝাও। ওকে, তুমি কুনু টেনশন করিও না, আমি ই বিষয়ে না চাচার লগে আলাপ কররাম। তুমি টেনশন করিও না। রুমা। দেখো, তুমারে আমি এদিনকু দেখি আফজালর সাথে যে গল্প করছো সময় দেখি আমি আসলে খুব আমার তুমার ভালা লাগছে। এখন আমি আফজালর গেছে এই সব কিছু খবর লইছি তুমার সম্বন্ধে। এখন তুমি যদি মত দেও, তাহলে আমি আমার ফ্যামিলি থাকি তুমার ফ্যামিলিত প্রস্তাব পাঠাইতাম, এখন তুমি যদি রাজি হও। আমার আসলে খুব ভালা লাগছে তুমার। দেখউক্কা, আমি এইসব ব্যাপারে কিছু জানি না। আমার বাপে যা মত দিবা তাই। আপনে পাঠাইতে পারইন, বাট আমার আব্বার মতটা আমার কাছে বড়। তুমি যদি মত দেও, তাহলে আমি তুমার আব্বার চেষ্টা করবো আমি, মানে, পাঠানোর, আমার ফ্যামিলি। আমি এখন যাইগি। বইতে বইতে কমরো ধরিলিছে বেটা। তোমারে আর কত কাদাইতাম বা আমি রাইন্দা বা। ভাই, উতারেও বিয়া করাও না, আমারেও ছাড়রায় না। করাইবেন না, করাইবেন না। বুঝছো নি, আর চাচিরে তো সইদারত নে আনলায় না, কিতা করতায়? তা করবে, তোর চাচি রাগ করি গেছে সইদারত, তা কদিন কদিন আইবো নেমনে। তে তুমিও যাওগি না, আমারে মুক্তি দেও অন্তনে। হয়, আমারে ফাটাই দিতে নেই। এইটা রে বা, আমারে বান্ধাইবায় রে বা, যে হালত কররায় তুমি। আচ্ছা, তুমি উপরে দেও না, চলে যাও বাবা। তা মাতিস না বেটা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বউকা চাচা, ওয়ালাইকুম। বউকা। বও বা, মেম্বার সাব, বও। ইয়া আল্লাহ, ই গরিবর বাড়ি আত্তির বাড়া কিতা লাগি বা? ইয়া আল্লাহ, আইছি রে বা এক কামে। আছইন নি বালা? অয় মেম্বার সাব, যেমন দোয়া রাখছইন ভালা আছি। তে কিতা মনে করি আইলা তে? আইছি বড় বিপদো পড়িয়া। বিপদো পড়িয়া? বিপদো পড়িয়া আইছি, টেকা 50,000 টেকার দরকার। অখন এই যে দলিল দেখরা, জি। আমার খুবর আরো কিছু জাগা আছে আপনার, কিছু টেকার দরকার। অখন যদি দলিলটা দেখিয়া আর আমারে কিছু টেকা দেইন। কত দিতা? আমার 1 লাখ টেকা। 1 লাখ? দেখাইলিলে রে বা মেম্বার বেটা, অখন টেকা পয়সা আমার গেছে আতো নাই। আর এই জাগা ইখান কুন বন্দর জাগা? খুবর আওরর জাগা বা, তা বালা জাগা, বুড়ো দেখি, দলিলটা, আচ্ছা বেটা, তোর গুল্লা দলিলটা দেখছাইন, জাগার দলিলটা দেখছাইন তুই বালা করি। দলিল ঠিক আছে বা, ওটা তো মুরো জাগাত। ফসল উসল অয়নি বেটা? ফসল অইবো, একটু কম অইবো, এই জন্য। আচ্ছা। ওখান তো মুর জাগা, বুঝছো নি? গই। আচ্ছা দে। কম অইবো তুমি বুঝলায় কিলা বা? ইখানো বুড়ো অয়। নিন জাগা রে বা। আচ্ছা, বুঝছি রে বা, তোর গুল্লা বুঝছি। তোর গুইরা এবার যাইয়া মাতিস না, মেম্বার বেটা কুনুদিন আয় না। তখন আপনারে এক কথা কই মেম্বার সাব। আমারে খালি আতে ফিরাইয়া দিও না। হুনুক্কা আমি কিতা কই, আপনে দলিল লইয়া আইছইন আর একজন মেম্বার মানুষ আইছইন, বিপদো পড়িও আইছইন। আমার গেছে টেকা উকা বেশি নাই, আমি আর ওখান তো আইনা দিতাম অইবো। তবে আপনে 50,000 টেকা নেউক্কাগি, আর একটা কাম করইন যে, টেকা টুকা আমার গেছে নাই, আমি আইনা দিতাম অইবো। আর মাসে মাসে 2,000 টেকা করি দিলেই তো। 2,000 টেকা দিবা, ফুয়ার বেতন মাসো। আর বেটা ফুয়াও নাই, তা মেম্বার সাবে বুঝরা, তাইন মেম্বার এমনে অইছইন নি? ও বুঝছইন না নি কিতা কয়? বুঝছি। ও যে 50,000 আমার ফুয়া তো আপনার বাড়িত গেলগি? জি। চাকরিত? চাকরিত গেলগি। মাসে মাসে আপনে 2000 টেকা করি দিলাইন যে। এবলা 6 মাসও রাখউক্কা, 7 মাসও রাখউক্কা, আমরার কুনু অসুবিধা নাই। বুঝছইন নি মেম্বার সাব? জি। যত বলন রাখবায়, আমরার লাভ। আর ইতা দয়া করি কেউর লগে মাতুন না। দেখইন যেন 1 লাখ টেকা। না, পারতাম না, আমার গেছে নাই। আপনার গেছে টেকা না, আমি ব্যাংকো যাইতাম না, কদিন ধরি আর সমস্যা আছে। 16ই ডিসেম্বরও গেছে গি, অখন ব্যাংক খুলা। না, অনো রাখি দেউক্কা। আপনে 50,000 অনো রাখি দেউক্কা। আর টেকা নিবা কিনে কুনদিন নিতা, কাইল নিতা না পরদিন নিতা, নিন গিতে, আর একটু ভুলইন না যে। আমারে কালকে দিলাইলে ভালা অয়, ঠিক আছে? আচ্ছা, আচ্ছা, তার কালকে নেউক্কা 50,000। ঠিক আছে, কালকে দিলাইলে। তুই কুনতা মাততি নি বেটা, তোর গুল্লা? আর কিতা মাততাম? কুনতা কইয়া দে মেম্বাররে। আমরার চাচা যেন উপরেদি খাইন না, তলেদি খাইন, বুঝছইন নি রে? বুঝছি, বুঝছইন, বুঝছইন। দূরো বেটা, বুঝরাম। তোর মেম্বারে বুঝছইন বেটা। আর চাচা রে বা, তুমার জাগাখান অখান মুড়ো। আচ্ছা, অউক দেন। ও দলিলখান ধরিয়া বাড়িত ধর। খালি মুড়ো নায় বেটা, উপরেও আছে। যা, যা, দলিলখান বাড়িত ধর। তে আর উঠি যাই মেম্বার সাব অখন। জি আচ্ছা, যাইগি। চা এক কাপ খাওয়াইতাম পারলাম না আপনার। জি না। আচ্ছা। ওকে, ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম। ও চাচা, ও যে গরিবর ফুয়া গুটার আংটিটা দিয়া গেছি, আংটি তো হজম করি দিলায় বা। তার তো আইজকে 9 দিন অই গেছে, আর তো দিতায় নায় মনে অয় আংটিটা। ইটা হজম অই গেছে রে পুত। আর টেকা এগুন তুমার বাপর আছিল নি? 10,000 টেকা যে নিলো, এগুন যে 10 দিন কাটাইলো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। হারুন নি বেটা, কিতা খবর? জি চাচা, আছি ভালা। চাচা, একটা দরকার আছে চাচা আপনার লগে। কিতা রে পুত দরকার? দরকার অইলো চাচা, একটা মিনি ফুটবল টাইনি রাখিলিছিলাম, জিতলেও 10,000, কিন্তু টেকা লাগবো 2,000। অগুনতা দিতে অইবো আপনে। তো বুঝ রে বউ, তোর গুল্লা হারুনে কিতা কয়, ইটা তুই বুঝ, ইটা আমি বুঝরাম না হারুনর ফেসাইল মাত। ওবা হারুন, টেকা নিতায় 2,000, বুঝছো নি? তে আমরার চাচা দে উপরেদি খাইন না তলেদি খাইন, জানো নি? আর টেকা 2,000-র লগে 500 টেকা নু তলেদি আড়াইয়া দিতে অইবায়, ওটা জানরায় নি? আর অউ দে তলেদি আড়াইয়া দিবায়, অগুইন্তর টাইম থাকবো 1 সপ্তা। আর 1 সপ্তা যুদি পার অইয়া যায়, তে আরো বাড়বো। বুঝছো নি তুমি? আচ্ছা বা, ইতা অসুবিধা নাই, জিতলেও 10,000, আগে টেকা 2,000 দিলাও। আচ্ছা রে বা, টেকা নিবার সময় কষ্ট অয় বা, দিবার সময় তো আরামে রাখিলাই। টেকা 2,000 নিতায়, তে অউ নেও 2,000 টেকা, আর দেওকালো রে ভাই, আঙ্গেজ করি দিও, বুঝছো নি? কুনু টেনশনই করিও না। তে যাও। চাচা, যাইগি চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও রে পুত, তুমি বালা ফুয়া জানিয়াউ দিছি টেকা 2,000। ভাই, আমার বিশ্বাস আছে। ও চাচা, হুনো বা। কও বেটা, কও। এ যে টেকা নিলো খেলবার লাগি। হ্যাঁ। এ দেন নি? ইয়ালা না দিলে তুমি দিবায়। তুমি টেকা দিছো। আমি তার চালর টিন খুলিয়া লই আইমু। ইতা পারবে বেটা, এলাই তো তোরে লক্কানো রাখছি রে পুত। আর কইয়া দিছি, আঙ্গেজ করি দিছি। ইয়া আল্লাহ, ইলা দিলে বেটা, আমরা ব্যবসা লাতা। এই বেটা, তোর গুল্লা গেলে কই রে? কিতা বা চাচা? ও ভাই, আও বেটা, কই গেলায় গি? তুমারে যে কইলাম, কত জারার মাঝে পানি দিতায়, পানি দিতলায় নি? দিছি বা, দিছি। ও, নো বেইমানর ফুয়ার মাত। ও, দে, পানি দেওয়া না, চাচা, পান কচু গাছ কত বড় অইছে। বড় অইছে নি? হ্যাঁ। ইয়াল্লা, যে বালা করছত, কত যে বাজারো নিয়া বেচবে 200 টেকার, আইয়া কইবে হুদা 80 টেকার, 120 টেকা যে কাম লইলি ভাই, আর পানি দেওয়ার সময় খেয়াল থাকে না নি? না, চাচা, আমি ওটা করছি না রে ভাই। আচ্ছা রে পুত, করবে না বেটা, চাচা লাগাইবে না। আর কারবার না করলে খাইবায় কিলা বা? ওয়ালাইকুম সালাম, ভাতিজা নি? জি, চাচা। কিতা খবর তে তুমার? আলহামদুলিল্লাহ, ভালা আছি। ভালা নি? চাচা, আইছলাম আপনার পয়সা কিনতা লইয়া। ও আপনার 10,000 টেকা রাখউক্কা আর আমার বিয়ার আংটিটা দেউক্কা। আচ্ছা বেটা ভাতিজা, তোর গুল্লা, ও খাতাখান বার করি দেখছইন বেটা, ডেটটা দেখ। খাতা তো সকালে বার করিয়া দেখছি, তাইনর তো আইজকে 9 দিন অই গেছে, বুঝছো নি? ডেট ওভার অই গেছে। 9 দিন অই গেছে নি? অয়। একদিন date over. Date over অই গেছে, আর আংটি ওটা ভাঙ্গাই লিছে বেটা। ভাঙ্গাই লিছে নি? অয়। ও বেটা, ভাতিজা, আংটিটা বেটায় লিছে গি রে পুত, বুঝছত নি? যার টেকা দিলে লিছে গি, আর কুনতা করার নাই রে পুত। তুমারে নু দিবার সময় কইয়া দিলাম চাচায়, জিনিসটা আমার নায়, আরো গুরু, বুঝলায় না নি বেটা? যাও গি রে পুত, কুনতা করার নাই। আর আমরারে দুষ্টা না, কত তো কইলাম না। অয়, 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 ইটা তো কইয়া দিলাম বেটা। তাইন বুঝইন না কেনে? বুঝবা, বুঝবা। ভাতিজায় বুঝবা বে। আঙ্গেজ করি বুঝিলিও। অয়, অয়। বুঝিলাও রে পুত, আঙ্গেজ করি, কুনতা করার নাই। দিবার সময় কইয়া দিছলাম, চাচায় উপরেদি খাইন না, তলেদি খাইন। ওটা বুঝছিলে না নি? লইয়া গেলায় গি। অয়, অয়। ইটা কইছে না নি? কইছে। উপরেদি খাই না, তলেদি যে খাই, তে টেনশন করি লাভ নাই। ইগুন গেছে গি হজম করি লিছে বেটায়। আমরার কুনু দোষ নাই। মাঝেদি তো আমরা সুপারিশ তো লাগি করলাম 9 দিন। কইছে রে বা, বুঝাইয়া দিলাও, কিলা দিতায়। দিলাইছি রে পুত। তুই কুনতা কওয়ার তাহলে কইয়া দিলা, ভাতিজা গুতার। আচ্ছা রে বা চাচা, যাইরাম গি। একদিনর লাগি আমার আংটিটা হজম করিলা। যাইরাম গি চাচা। আচ্ছা, যাও গি, আঙ্গেজ করি যাও। অয়। ঠিক না নি? বুঝাইয়া দে। খাওয়ার নিয়মটা বুঝাইয়া দে, কিলা খায়। আমরা দে কারবারি জানে না, আও, চাচা, আও। তুমি আমার ঘরে থাকতায়। অয়, অয়, আমি তোর পিছে, তুই কারবারি, আমি তোর পিছে থাকতাম অইবো। সুদখুর অকল, বেইমান অকল, একটা দিনর লাগি আমার বিয়ার আংটিটা সুদখুর অকলতে হজম করিলিলা। সুদখুর বেইমান অকল, তুমরারে ছাড়তাম নায় রে, ও লগে তুরকুল্লা এগু, ওগু আরো বড় বেইমান। ধর মুরে তুরকুল্লা, তোরে অকলর আগে বান্ধাইমু, বাদে তোর বড় সুদখুররে বান্ধাইমু রে তুরকুল্লা, তুই চিনবে। ইডিট, একটা বল থাকতো, ডাইরেক্ট গোল দিলাম নে। মাঠো মানুষ নাই, লেপাই দিতাম কেন ন? ও চাচা, পুলিশ বা, পুলিশ। এই বাচ্চা, এই, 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 দাও বাবা। এই, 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 উঠ বেটা, উঠ বে। এই, ছাড় বে আজি। ছাড় বে। এই, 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 আমি ছাড় বে। পুলিশ না বে ভাই, আমি পুলিশ না বে। আমি পুলিশ না বে, আমি পুলিশ না বে। আমি পুলিশ না বে, আমি পুলিশ না। একটা কথা আছে। ওই, ওই, কিতা কথা করে বুঝ। একটা কথা আছে। একটা কথা আছে। ক, কিতা কথা? তখন কই দিতায়? আমরা এখন যাইতাম আরো কেন? তোর কিতা সমস্যা? তোমার কুনটা দরকার নি? উঙ্গা টুট করে হল, তুরকুল্লা, দুইটা টুট খাও, মানুষটা আমি কইমু, মানুষটা টুট করে, তোমরা দুইটা টুট খাও, আমি মানুষটা কইমু। ধুর, ধুর, আচ্ছা, হায়, হায়, পাগল হয়ে গেছে। মানুষটা কইমু, তোমরা গলা গুজু পাগল হয়ে গেছে। ফিরছি না, বাচ্চা। আইয়ো, আইয়ো, গলা গুজু পাগল হয়ে গেছে। কিতা রে হারুন, তোরা তো আজ বারো খুশি খুশি লাগে, কিতা অইছে তোর? ভাই, আমি মিনিবার টুর্নামেন্ট একটা ধরিলিছি। বালা রে ভাই, কুনানো? ও তো আমরার ও লাগাত যত পা, স্কুল করে লাগা কি? আচ্ছা, আচ্ছা। ও খেলতে অইবে না আজকে তুমি? না রে ভাই, আমি খেলতাম না রে ভাই, আমার মন বালা নাই। কেনে বা, কিতা অইছে? হুন রে ভাই, হারুন, ও বাদশা তুরকুল্লা যে, ও দুইওগুর কাছে আমার একটা বিয়ার আংটি দিয়া 10,000টা টেকা আনছিলাম। একদিনর লাগি দুইওগে আমার আংটিটা হজম করিলিরা। তারা বুঝি উপরেদি খায় না তলেদি খায়। এরলাগি রে ভাই আমার মনটা বালা নাই। এ, তে তো ইতা সুদখুর বা। আমি 2,000 টেকা আনছি, আমারে বাসতিলা। এ, কালো, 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 কালো। কিতা বা ভাইটা? এটা কথা কইতাম, বাট্টা তুরকুল্লা টুট খায়। তোমরা চাই ওই বাট্টা বাড়ি দিয়ে, দুই বাড়ি দিয়ে না। ওই ভাইটা ডানি তুরকুল্লা বাদশা যে সুদখুর, ওরা আমার বিয়ার আংটি খাইলিছে। আমি সবরে কই দিম, বাট্টা তুরকুল্লা টুট খায়। সবরে আমি কই দিম, সবরে কই দিম। ভাই, ভাই, ভাই। এ বেটা তুরকুল্লা, তোরে নু কাইলকু কইলাম আগানি যার কান উড়ি যারো লাগাইতে, ইতার খবর নাই। আর ইনো গাছ অইয়া অবস্থা ধরে নি তোর। ও উড়ি, উড়ি যারো দে, আর গাছ অইয়া ইনো বাড়ি জুকা মারি দিমু। এ বাবার কাম করতে তুই আয়, তুই আয়। খানির বেলা তো খবর নাই, আর এক প্লেট প্লাস। আর কামর বেলা এক প্লেট, বুঝলাম না ব্যাপারটা। সালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম, আফজাল নি বা? জি চাচা, কিতা খবর, ভালা আছইন নি? অয় ভালা, তুই ভালা আছো নি? জি, আলহামদুলিল্লাহ। কিতা বেটা ভাতিজা আফজাল? না, আইছলাম চাচা, আমার বন্ধুর মতামত লইছলাম। আচ্ছা। এখন আমরার যে আশাই চাচার ফুরি, হ্যাঁ। আশাই চাচার ফুরি তাইন ভালা পাইন। আচ্ছা। তে তাইন যদি আপনার পছন্দ হয় বা আপনার ভালা লাগে, তে অখানো বিয়া খাইলিমু নে। ও বেটা, তোমার বন্ধুর ভালা লাগছে নি? জি। বিয়া করতা তাইন? জি। আলহামদুলিল্লাহ, আমারও ভালা লাগছে। তুমি এক কাম করো, আমরা দুই একদিনর ভিতরে কাইলে ওটা ফোন দেও, কিতা কস বে তুরকুল্লা? অখনো ফোন দিয়া আসে বিষয় জানিলে। হয়, হয়। তুমি এটা ফোন দিলাও। তুমি এটা ফোন দিলাও, আমরা কাইলেও যাইমু কিনে। না কিতা? জি, তে আমি ফোন দিয়া বুঝিলাই। হয়। ফোন এটা দিলাও, অনো উবাইও দিলাও। আমরা আর যাওয়ার কোনো চিন্তা। অয় রে পুত, অয়। এটা ফোন দিলাও তুমি। বিস্তারিত জানিলাও, আমরা কাইল যাইতাম কিনি। অয়, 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 তুরকুল্লা তে বুঝিলাম, বক। অয়, দিলা রে পুত, ফোন দিয়া এটা বুঝিয়া বুঝিলা, কাইলে আমরা যাইমু কিনে। হ্যালো, আসসালামু আলাইকুম চাচা। চাচা, বইনর বিষয়ে যে মাতছিলাম, তে কালকে দুজন মানুষ লইয়া আমি আইরাম বইনগুরে দেখার লাগি। জি, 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 জি। জি, আচ্ছা, আচ্ছা, জি, আচ্ছা। আসসালামু আলাইকুম, আসসালামু আলাইকুম। তে আমি যাই গি চাচা অখন। আচ্ছা, কালকে আমরা যাইমু কিনা তারা বাড়িত। আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সাদরা তাড়াতাড়ি জানা। আর তুমি সাদরা রুয়া কাম করো। খাইরা তো আড়াই প্লেট আর কাম করো এক প্লেট। বিয়া শাদি লাগি গেছে, যদি লাগি যায়, ভাই, আর কথা কয় পরিষ্কার করো। এই, খালি রাগ করো। খাই করতে। আড়াই প্লেট খাইয়ে জানে, জানে না। খাওয়া তো কম না। কামো এক প্লেট। হয়। এ বন্ধু, তুই কি অনো বনো? অয় বন্ধু, অনো বইতে। কিতা খবর সবর আর? ও তো আর বইতে আছি। বন্ধু, চাচার লগে বিয়ার মাত মাতিলাইছি। চাচা রাজি আছইন, চাচায় মতামত দিলাইছইন। এখন কত কইছইন যে তোমার কুনু পছন্দ আছে নি? আসলে বন্ধু, তুমি ওটা হুনাইয়া আমারে আসলে খুশি করিলিছো। আমি আসলে আবেগে কইতাম পারলাম না কিচ্ছু তোমারে, কিন্তু তোমারে আজকে একটা পার্টি দিতাম অইবো আমি, বুঝছো নি? তে আচ্ছা বন্ধু, তে পাঠাই দিবা, এনে সমস্যা নাই। তাহলে আমি এখন উঠি যাই, আমার তো দরকার আছে। ওকে, তে দেখা অইবো নে। ওরে। ও তে যাইরাম আমরা কইন্যা দেখা। তারিখটা ফালাইও রে বাবা, শুক্রবারে, বুঝছো নি? আচ্ছা বেটা, আচ্ছা, ফালাইমু নে। সকল কাম কাজ আটাইয়া বইতাম মনে। শুক্রবারে ফাটাইমু নে, আমার। আয়। ও বেটা, ভাতিজা আফজাল তো কই? তোর গুল্লা বুঝছস নি? অয়, ভাই, ও ফালাইবা নে শুক্রবারে, শুক্রবারে। সালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। সালামু আলাইকুম। কিতা খবর, আপনে ভালা আছইন নি? জি, জি, ভালা। আর বউক্কা। বও। বইও, বিস্তারিত মাতি। বও, বও। বিসমিল্লাহির রহমানির রহিম। ভাতিজা হুসাইন। চাচা, গতকালকে মাতছিলাম যে হয়। বনির বিষয়ে, অউ দামান্দর বাপ অউ। বিস্তারিত আপনারা আলাপ করিল। কথা অইলো ভাই, আমার ভাতিজা যেটা আপনার লগে বিস্তারিত মাতছে, আলহামদুলিল্লাহ। আর অউ উদ্দেশ্য নিয়া আজকে আপনার বাড়িত আইছি যে আপনার ফুড়িগুতারে আমার ফুয়া লাগি নিতামগি, আমার ফুড়ি বানাই নিতামগি, যদি আপনার মত থাকে, তে একটা ডেট দিয়া ইনশাল্লাহ আমরা নিতামগি। আচ্ছা ভাই, এবলা আপনার মতামতটা কউক্কা কিতা? আপনে যে কথা কইছইন, সুন্দর কথা কইছইন, আলহামদুলিল্লাহ। ঠিক আছে ভাই, আপনার কথা। হুনিয়া জবর খুশি অইলাম। খুশি অইছি আমি আপনার কথায়, আমি খুশি অইছি, আলহামদুলিল্লাহ। তে এক কাম করউক্কা, ফুড়িগুতারে আমরা দেখিলাই, একবার অনো আনিলউক্কা, আমরা দেখিয়া আর একটা ডেট ফালাই যাইমু, কিনা না কিতা? ইনশাআল্লাহ। কিতা কও আফজালে? জি, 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 ঠিক আছে, স্যার। ও তুরকুল্লা, তুমার কুনতা কওয়ার থাকলে মাতিলাও, বাদে কইবা চাচা একলা একলা মাতিলাম। কারণ তুমার তো মাতরা মুখ, মাতিলিবায় বাদে রে, বুঝছো নি? তুমার বুঝছি, আপনারা যেটা সিদ্ধান্ত লইছইন, হ্যাঁ। ওটাও ভালা, বুঝছইন নি? আলহামদুলিল্লাহ। আর তুমি খুশি নি? জি, আমি খুশি আছি। আলহামদুলিল্লাহ। অখন কো আমরা আফারে দেখিয়া, হ্যাঁ। আমরা একটা ফাইনাল তারিখ দিয়া যাই। হয়। তে আর আনিলউক্কা, দেখিলিতাম আমরা। ঠিক আছে, আপনার খুশি, আমার খুশি, আলহামদুলিল্লাহ, ঠিক আছে, আলহামদুলিল্লাহ। বিয়া অইলে তা। হ্যাঁ, বিয়া অই গেতাম। তুমার মেয়েগুতারে আনিলউক্কা, আমি তো দেখিয়া যাইগি। আচ্ছা, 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 ঠিক আছে। কই গো রুমা? ও ভাই, আও রে গো। আর এবারে চা নাস্তা কিছু লই আও। আও ভাই। আইও, তাড়াতাড়ি আইও। তারা বওয়া তো বাক্কা সময় ধরি আইও। ওয়ালাইকুম আসসালাম। বও, অনো বও। বও গো মাই, তুমি ভালা আছো নি তে? তে কিতা কররায় এমনে তুমার? আলহামদুলিল্লাহ। তে লও বিয়াই, তুমার লও। লইন না, আপনারা লইন। না, না, আপনে লও রে বা, আমি তুলাই দেই। ও বিয়াই। না, আর বিয়াই, তুমি আমার ও গাঁও বাসা ফুড়ি আমার, 100-র মাঝে এক ফুড়ি আমার। ইয়াল্লা, ইতা সবতা কইছে আমার আফজালে। হ্যাঁ? এটা আমি তো ডাইরেক্ট দিলাইলাম। আমি আর যা দোকানে গেছি না বিয়াই। আর আপনার ফুড়ির কথা হুনি আমি আর দোকানে গেছি না। এক তোমার লও, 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 বিসমিল্লাহির রহমানির রহিম। আবার না খাইলে নি? তুমি তো আবার খানিত আড়াই প্লেট, আর খামো এক প্লেট, ইটা আমার জানা আছে। আমি খাইতাম কিতা, খুশি পেট ভরি গেছে। আলহামদুলিল্লাহ, দেখো তুমার ভাবিরে দেখো ভালাইলায়। জি, খুব সুন্দর। খুশি নি তুমি? দেখো বা। আলহামদুলিল্লাহ। জি, সুন্দর। দেখো বা, দেখো। মাথা উঠতে পারোই নি, না, আবরা। সে হইছে। না, আমার বোন ঠিক আছে। লেখাপড়ার লাগি সকল দিকে টান। খুব সুন্দর। যেমনে মারমু ডাক্তারের গোস্ত নাই। না, তুই আমার ফুড়িরে আবরা কইলে। যেমনে মারমু ডাক্তারের গোস্ত নাই। ঢং করিয়া কই। এই, লতা ভাই, তুমি ঢং করতে গেলে ভাই। জানো নি, এগু আইছে কি আমার ফুড়ি হয়ে গেছে। ও বিয়াই, আচ্ছা। তো দেখছেন নি আপনারা? জি, আলহামদুলিল্লাহ। হ্যাঁ? আলহামদুলিল্লাহ। ভালো। যাওগি গো মাই, ঘরো যাওগি। যাওগি। যাওগি বেটি। আলহামদুলিল্লাহ, ঘরো যাওগি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খুব মজা আপেল। আলহামদুলিল্লাহ। আচ্ছা, তে বিয়াই আর উঠি যাই অখন। বউততা খাইলাম অইলাম, না কিতা? হ্যাঁ? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। তে বিয়ার তারিখ ফালাই দি আগামী শুক্রবারে না কিতা কইন আপনে? আগামী শুক্রবার। জি, জি। অসুবিধা নাই। এটা শুভ দিন আছে, শুভ দিন আছে। শুক্রবারই দিন। জি। আলহামদুলিল্লাহ। আমার বইরা তুরাইতে বেশি আইতো না, 150 আইবো, বুঝছইন নি? 150 নাই, আমরা যদি 200 লই যাই, ইনশাআল্লাহ কিচ্ছু হইতো না। আলহামদুলিল্লাহ। তে অখন যাইগি আপনার? আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। উঠি যাই, স্যার। আর দেখা হইবো আপনার লগে ইনশাআল্লাহ। আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও চাচা, আপেল কত করি? 140 টাকা। 140 তো বেশি কইরা। না, না। 120-এ দিলাইন। হ্যাঁ? 120-এ। 120-এ তো করা যায় না। আহা, আফা, পারবা চাচা, দিলে। 10 টেকা দিন। না চাচা, ও 120 দিমু, দেউক্কা 1 কেজি। ও চাচা, আমি তো টেকা আনছি না, আব্বা বিকালে আইবা, আইয়া দিবানে টেকা। বনির সময় টেকাটা তো বাকি। ও, আব্বা দিবানে বা চাচা, ইতা করইন কেনে? আপনার আব্বারে সকালে বিকালে বেলা কইনা দিলেই তাই। আচ্ছা, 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 দিবানে আইয়া। আমি ভুলি গেছি আসলে, আর ওনায় মনে হইছে আপেল খাইতাম। নাই, আমি বনির সময় দিলে আপনার আব্বারে কইবা বিকালে আইয়া দিবা। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, হেডফোন দেউক্কা। কিতা হেডফোন দিতে? একটু ভালার মাঝে দেউক্কা। ভালার মাঝে। ও একটা, ও একটা, ও আছে একটা ভালা, খুব ভালা। ইটা দেউক্কা। ভাই, ইটার দাম কত? ইটার দাম অইলো 250 টেকা। 250? 250 তো বেশি দাম কইরা। সিলেট আমি এদিন দেখি আইলাম 150 টেকা। সিলেটে আর শেরপুরে আপনে মিলাইরায় নি? শেরপুর তনে সিলেট যাইতে ভাড়াও লাগে 100 টেকা। আর সিলেট তারা এভরিডে মাল বেচে তারা 20টা, 30টা। আমরার বিকে না একদিনে একটা। তে অনো শেরপুরে আর সিলেটে আপনে মিলাইন না। আপনে সিলেট আর শেরপুর ইটা বাদ দিয়া আপনে কতদি নিবা ওটা কউক্কা। আচ্ছা, যাই হোক, ঠিকউ, আপনার কথা একবার ফালানির মতো না। দিলাউক্কা, 200 টেকা দিলাইমু। না, তো ঠিক আছে। আর এক কাজ করউক্কা, 20 টেকা লোড দিন আমারে। নম্বর তুললো। 20 টেকা নাই? ওকে। ও, 220। ওটা ব্যাগো দিবানি না দিতা? ব্যাগো না, ইটা ব্যাগ পাইতা তো হেডফোনর লাগি। আচ্ছা, যাইরাম ভাই। ওকে। Thank you. Okay. কিতা রে, সমাজ ভালা আছো তো? আছি ভাই, ভালা। তুই বুলে আমরার বাড়িত গেছলে, কিতার লাগি তুকাইছলে, কিতা বিষয়? যে তুকাইছলাম, এদিন যে কইছলাম, আমার আব্বার তো অবস্থা ভালা নায়। তাইলে লিয়া ডাক্তারো যাওয়া লাগে। এক কাম কর, তোর ভাইর গেছে ওগুন নে, আর কিতা অয় না অয় নানি, আমারে জানাইস। আর লাগলে ওগু আইস ইবার। আচ্ছা ভাই। আচ্ছা, তে ফোন দি জানাইস, ফোন। আচ্ছা, ফোন দি জানাইস। ওয়ালাইকুম সালাম। সকালে বুলে আমার ফুড়িয়ে কিতা আপেল 1 কেজি। তো কত বা ধরো নেবি, টেকা নেবি? কত? কে বিকালে দিবা কত? আমি এখন কত নেই? না, না, অসুবিধা নাই, না, ধরো। কত, 120 টেকা নি? 120 টেকা। ও লো, 120 টেকা, হ্যাঁ। এ ভালা আছো তো? হ্যাঁ, ভালা। যা, যাই কি না, কিতা? আচ্ছা, আসসালামু আলাইকুম। ভাই, ভালা আছইন নি? এটা চা দেও কাছে আমরারে। দুধটা দিও বা, দুধ বলে দিও। আচ্ছা, আচ্ছা। আর কিতা কররা রে? ও তো আছি। আচ্ছা। চা খাইলাও। ও, চা খাও। ও ফারুক ভাই। এ ভাই, কও রে। ও যে 2000 টেকা আনছিলাম মিনিবারর লাগি। আচ্ছা, আচ্ছা, ও সুদখুরর কাছ থাকি? ওই ভাই, ইতা যে সুদখুর ভাই, না যে বিপদো পড়ছি। ওই রে ভাই, তুই তো জানো, তোরে তো কইলাম একদিন, আমার ওই যে বিয়ার আংটি বন্ধক দিয়া 10,000 টেকা আনছিলাম। একদিন ওই ওভার অইছে, টেকা আনতে লইয়া গেছি। ও সুদখুরে দিল না আমার টেকা আনতে, ও জম করি লিছে একদিনর লাগি। লগে যে তুরকুল্লার একটা, ওগু আরো বড় ডেঞ্জার, ওগে হিকাই হিকাই খাইলিছে আমার আংটিটা। অখন হুনছো নি কিচ্ছু? ওই রে ভাই, হুনছি, ও সুদখুরর ফুড়ি বুঝি আমরা আশা, সুদখুরর ফুয়া বুঝি আমরা আশা ইচ্ছা স্যার কিতা ফুড়ির লগে বিয়া দিলা। ওই বা। ওটা হুনছি তো, হাছা নি রে ভাই? ও ভাই, তা আছে, ওখানে আমি কইতে আশা ইচ্ছা স্যার জানিও নি সুদখুরর ফুয়ার লগে ফুড়ি বিয়া দিন কিলাবে? ওই, আমি তো নিজে এটা বুঝি না, আসলে এটা খুব বেকলামি কাম করতা তো। ও, এটা তো বহুত কিতা অই যার রে বা, আমরা গ্রামর একটা দুর্বদনাম অই যার। ই সুদখুরর ফুয়ায় বিয়া করিলার বালা মানষর ফুড়ি কিতা। বুঝছো? ওই, ওই। আসসালামু আলাইকুম চাচা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ও, মাজন, এটা সাধু সাহেব আমার। কিতা বেটা, আমি মাতলাই, মাত বন্ধ অইলে আমার কিতা অইছে? কিতা বেটা, আমি সুদখুরর মাত নু মাতলাই হুনলাম, কিতা অইছে? কিতা বাবা, চাচা, তুমি কিছু জানো না নি বা? কিতা অইছে? সুদখুরর ফুয়ার লগে ফুড়ির বিয়া ঠিক কইরা, এখন তুমি কিছু জানো না? সুদখুরর ফুয়ার লগে আমার ফুড়ি বিয়া দিরাম, নানি? ও, বুঝছি রে বা, তুমিও এখন উপরেদি না, তলেদি হয় কি? অইছে বেটা, বেশি মাতিও না, বউ নিরাই বউ। আমি খাইতাম আর না খাইতাম বুঝা। বউ নিরাই বউ। হ্যালো, এ বেটা আফজল নি? হে আফজল, তুই কিতা হালত লাগাইছত? হুনলাম অত বালা মানুষ, আমার ফুড়ি বিয়া দিতাম, এ হে বেচারার ফুয়ার গেছে, তুই কইলে অত বালা মানুষ। না, না, এ বেচারা তো সুদ খায়, আমি সবটা খবর পাইলিছি, ই সুদখুরর লগে, সুদখুরর ফুয়ার গেছে আমার ফুড়ি বিয়া দিতাম নায়। তুই কুনানো আছত? এক কাম কর, আমার ইতা বালা লাগে না, আমিও বদনামি অইতাম নি সুদখুরর লগে। তুই কাইল সকালে মানুষ চাইর পাঁচজন লইয়া আমার বাড়িত আইস। ই সুদখুরর ফুয়াটাইন আমার ফুড়ি বিয়া দিতাম না। ও বা মাজন, চা পরে খাইমু, তো চা। চাচারে তুই খুশি রাগ তুলে দিলে। তোর বা না বা, ইটা মনে করে দেওয়া বলা, ইটা সুদখুরর ফুয়ার লগে বিয়া দিত নি। অখন বেজার লাগি যায় গ্রামো। তুই যে কইছস। অখন চাচার, স্যার, বিল যাইতে হবে, আমরা চাচা, বিল যাইতে হবে। এই উঠি বিল দিলাও ভাই, বিল দিলাও দেখি। ও, সোহেল ভাই, কত অইছে বা তোমার? 30 টেকা বা। কিতা খাইলাম ও ভাই, 30 টেকা অইলো, খাড়া, খাড়া। রাখিলাও। ধরা, ধরা খাইলাই। খাইলা তো বা। ও, আচ্ছা, আচ্ছা, টেকা রাখিলিও। তাই তো চা তো আমার রাইবা না, যখন দিতে। আচ্ছা, তো যাই ভাই। এতটা লাগাইছি। ওকে। বেটা আতরকুল্লা। জি চাচা। আজ জানে আজ সুস্থ বড়ি পাইতাম আসলাম। জি, আও চাচা। মাছ টাছ বাড়ছে না, কমছে দেখুন না। জি, দেখিলি ভাই না, আও। আয় রে পুত, আয়, আয়, আয়। এ বেটা আতরকুল্লা। জি চাচা। বড়ি গুড়াটা লই আয়। বড়ি গুড়া তো পুকুরির পারো আছে। পুকুরির পারো? জি, অনু গুড়া। ও, দেখরায় নি বে, কারবারি করো, কারবারি। কেউ তো মনে করছি ফুরকুনুর মাছ মারিয়া বেচো। জি না, চাচা, আমি হ্যাঁ? মারছি না, চাচা। মারছত না? তে পুষ্কুনির পারো বড়ি গুড়া আইলো কিলা? ওটা তুই আগে যাবে, দিন বলা গিয়া। দেখিস রে বাবা, তুই কোন ডাকাতি কররে আল্লায় জানে। দে, গুড়াটা দে। অখন তো টুপ নাই বা, চাচা। হ্যাঁ? টুপ আনা লাগবো। যাও মে, 10 টেকা দিতে পারবো, একটা জলে যাও, যাও। তা লোক লই যাও। আয়, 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 লোক দিবাই, যাও। জি, আচ্ছা, আচ্ছা, যাই রে। যাও, সকাল যাও রে, যাই রে, চাচা। কারবারি করো, কারবারি। পুষ্কুনির মাছ তো জায়গা এটা। ও ভাই, আমারে একটা 10 টেকা লোক দেও চাই। না ভাই, আর কুনতা লাগতো না। ও লোক। এ, তুই গেলে বন্ধ হলো। কি ভাই সাহেব? তুই আব্বারে কিতা ফর্মুলা দিছস, ফর্মুলা দিছস? তুই আমরা মান সম্মান মারিলে তুই বাড়িত আয়। ও ভাই সাহেব, আমরা মাফ করে দিলা রে বা। ফুরকুল্লারে পাঠাইলাম লোক লাগি, অত সময় ধরি আয় না কেনে? আর টুবো শেষ অই যায়, আর বড়ি পাইতাম। মাছও ধরে না, আল্লায় জানে, ফুরকুল্লায় মনে করে জানে মারি ফেলাই দিব। তুই কিতা লাগাইছে তোমার বাজারে বেশি, বেশি। ওটা আমি তো ওর মার না, আর না, আই, বুঝি আয়। ও, আমি তো ও, পয়সা মারিও না রে বা। সান নাই তোর, ন, তুই কিতা লাগাইছস? মারিয়া দিলাও রে বা। আমার বাপরে তলে দি খায় না, উপরে দি খায় না, আমার মান সম্মান ইজ্জত, আমি মানুষে মাটি টেকা, মানুষে সাহায্য করি। আর তুই আমার বাপরে তা কিতা শিখাইছস? তা কিতা লাগাইছস? গ্রামর মাঝে মানুষ, মানুষের মধ্যে খাইতে পারে। স্যাররে। ছাড়তাম কিতা তারে? ছাড়তাম কিতা তারে? ও ভাই, ও ভাই, ও ভাই, আমি। না। স্যাররে, sir, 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 কিতা অইছে বিষয়? ছাড়তাম কিতা? তুমি সুদ খাও, তুমি সুদ খাও নি? এ কিতা শিখাইছে তোমারে? ও বেটা আলমগীর, তুই তারে যাইয়া মাইর ধরি ফালাইলে, কিতা বুঝিয়া মারলে আর ধরলে? তোর মা সৌদি আরব যাওয়া থাকিয়া হে আমার খেজমত করে, সেবা যত্ন করের, গরম পানি করিয়া দের, চা জাল দিয়া দের, ইতা কে করলো নে? কিতা বুঝলে রে পুত, কিতা অইলো আইয়া তারে মাইর ধরি ফালাইলে? অইছে বেটা, ইতা আমি বুঝমু নে। যা, তুই তার টেনশন টেনশন করিস না, বুঝছস নি? আমি ইতা বুঝরাম। এখন বুঝলাম আম্মা কিতার লাগি সৌদি আরব গেছইন, আর কিতার লাগি আইন না। ও সব তো ঠিক আছে রে বাবা, গাঁওত যে মানষে মাতামাতি করে, ওটা সব তো ঠিক আছে। তোমার যেটা বালা মনে করো তুমি করো, তুরকুল্লারে লইয়া। আমি ওটা কিচ্ছু নাই। ও বেটা, আলমগীর হুন রে পুত, বাবায় যে ইতা করি জ্বালাস তুই কিতার লাগি? বাবায় যে ও আগুয়াই, খল্লামাই, বাড়াই দেই, ই সম্পদ আমার খাইতো কে বেটা? আমার তো কেউ নাই রে পুত, আমার মাও নাই, বাপও নাই। আমি তো যা করি রে পুত, তোর লাগি করি রে পুত। গাঁওর তো বেটা, কে কিতা মাতলো না মাতলো, তুই বালা চলি যাইরে, তোর বাপ বালা চলি যাইরাম, এর লাগি মানষে সহ্য অর না বেটা। তুই ইতা মাইন্ড করিস না রে পুত, ইতার লাগি তুই চিন্তা করিস না বেটা, আমি আমার বুঝমু নে। আর গাঁওর বালা দেখতো পারে না মানষে, বালা চলাফিরা করি খাইলে, তুই বালা চললে, বালা কাপড় জ্যাকেট লাগাইছস, বাবায়ও দেখ বালা পাঞ্জাবি লাগাইছে। আয়, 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 বুঝছস নি তুরকুল্লা? ইতা সহ্য অয় না রে পুত, ইতা তুমি মনো কুন্তা আনিও না, ইতা বাবায় বুঝমু নে, বুঝছস নি বেটা? সুদ টুদ খাওয়া ছাড়ো বা। ইতা না রে পুত, সুদ টুদ খাওয়া ছাড়ো। বেটা। অখন কই যাইতে যাগি রে পুত। ভাই, আমি তুরকুল্লা ভাই, আমরা যাই বাজারো একটু। আও, কোন বেড়া লাগাইছে, কে কিতা কইবো আমরা, ইতা বুঝমু নে পরে। হ্যালো। আচ্ছা রে ভাই, ইটা কাইলকে ইউনিয়ন অফিসো আইয়া ইটা বুঝাপড়া করমু নে। এখন আর কাম নাই মাতার। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। সালাম আলাইকুম মেম্বার সাব। কিতা কররা, আপনে ভালা আছইন নি? ও, আছি ভালা। তো আপনার কাছে তো দরকারে আইছলাম আমরা দুইজন। জি, কউক্কা চাই। সমস্যাটা অইছে মেম্বার সাব, আমরার থুড়া বেঙ্গা লাগি গেছে। আমরার একটা বিচার আছে এই দিন। আপনে তো আমরার থনে 50,000 টেকা নিছলা। না নিছইন না? জি। নিছইন। তো মেম্বার সাবর কাছে আমি বিপদো পড়িয়া আইছি আপনার, বুঝছইন নি? আপনে আমরারে বিপদ তনে বাঁচাউক্কা। আপনার লগে যে লেনদেন আমরার অইছে, ইটা কুনু বেনিফিট দেওয়া লাগতো নায়। আরো এক মাস পরেও দেইন যে কুনু বেনিফিট লাগতো নায়। আর এর বিনিময়ে আমরারে বিপদ তনে বাঁচাউক্কা। বিপদটা অইলো গিয়া, আমরার একটা গাঁওত একটা বিচার আইছে আমরার আর তুরকুল্লার উপরে, আমরা বুলি উপরেদি খাই না, তলেদি খাই। আপনে টেকা 50,000 নিছইন, খালি কথা কান্তা কইবা, তে আমি তো বাসার তো টেকা 50,000 নিলাম, হে তো আমার কাছে কুনু বেনিফিট চাইলো না, তলেদিও চাইলো না, উপরেদিও চাইলো না। ইটা একটা ঘটনা ঘটতে পারে। আচ্ছা, ইটা অগুতা খালি আপনে কইবা মেম্বার সাব। অউ অনুরোধটা আপনার কাছে চাই আর কি, বুঝছইন নি? আল্লার রাস্তায় কথা কইবা আর কি। ইয়াল্লা, ইলা কি কথা? হারামজাদা, তুই মুরব্বি বেটারে, তুই মুরব্বি বেটারে, ইখান করিয়া, ইখান করে গিয়া, তুই আস্তা গাউয়ে, ইটা চাচা, আমারে মাফ করি দেও, আমি আর করতাম না ওটা। তুই মুরব্বি আর জীবনে করতাম না বাবা। ও চাচা, আর জীবনে করতাম না বাবা। ও ভাই, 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 ভাই। ভাই, আমার খবর দেনা হরি কিছু বাবা, চাচা। খাইয়া, চাচা গাউয়ে একবারে রটাইছো, অখন আইছো, চিপা পড়ছে, তে অখন তো বাঁচাও। ইটা টেকা আনলাম নি, ইটা তো একটা ট্রাই করলাম। একটা ট্রাই করলাম যে এই গ্রামো কিতা অর না অর। ভাতিজা আফজাল, জি, কউক্কা চাচা। তুমি আমারে যেটা কইছলায়, আমি তো কথা বুঝলাম, জানলাম। অখন দেখা যায়, যার লগে সম্পর্ক করতাম, মানুষটা তো সঠিক নায়। তুমি আমারে কিতা দেখাইলায়, করলায় অখন কিতা? ইটা ঠিক নায়, বুঝছো নি? তাইন তো মনো করছিলাম খুব ভালা মানুষ, অখন দেখা যায় খুব বাদ মানুষ। ইটা কিতা করলায় তুমি? হ্যাঁ? মেম্বার সাব আইছইন। আমি হুনছি। তাই শুনছি। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ইটা ঠিক নায় ভাতিজা, বুঝছো নি? আমারে তুমি দেখাইছো, ইটা আমার গাঁও বাসা ফুরি, ই গাঁওর মাঝে আমার সেরা ফুরি। তুমি আমারে কিতা হুনাইলায়? আর তাইনে আমার সামনাসামনি আনিয়া মিলাইলায়, কথা কওয়াইলায়। আইজকু দেখা যায় তাই অউ গাঁওর মাঝে কিতা কইতাম, সুদ খাই। কথা ঠিক নি? ইতা আমার ভালা লাগে না, আমার ফুরিরে দিতাম নায়, আমার দরকার নাই ভাই ইতা। ভাই, আপনে রাগ করইন না যেন, আমার দ্বারা সম্ভব নায়। আর ভাতিজা, তুমি যে মাতায় দিলায়, তুমি তুমার অউ মুরব্বিরে কইয়া দেও, আমার দ্বারা সম্ভব নায়। আমার গাঁওর বাচ্চা ফুরি, আমি ওটা সম্পর্ক করি, আমার সম্ভব নায়। আমার মান ইজ্জত নষ্ট অইযিবো, মান ইজ্জত নষ্ট আমার। বুঝছইন নি মেম্বার সাব ঘটনাটা? কিতা অইছে, কউক্কা। অউ তো যে তাইন বুলে উপরেদি খাইন না, তলেদি খাইন, ওটা লইয়া বেজার লাগি গেছে। অখন ইটা তারা প্রকাশ অই গেছে। অখন ওটা লইয়া বওয়া অইছে আপনার। কউক্কা মেম্বার সাব, ইলা সম্পর্ক করা যায় নি? আমার ফুড়িগুতা বিয়া দিতাম, নে নি? ওলা সম্পর্ক করা যায় নি? তলেদি খাইন না উপরেদি খাইন, ইতা আমি কুনতা বুঝি না। ইতা আমার দ্বারা সম্ভব না। আপনারা কউক্কা কিতা আমি করতাম। আচ্ছা, বুঝছি। হ্যাঁ? আমরা বুঝছি, অখন মেম্বার সাবে একটা ডিসিশন দিবা নি। আমিও তো 50,000 টেকা আনলাম, তলে উপরে কুনতা দেখি দিলাম না। কিতাও বাদশা, ইতা কিতাও নি? কিতা বেটা তুরকুল্লা, ইতা কিতা আরম্ভ করছো? ইয়া আল্লাহ, মেম্বার সাব, তুরকুল্লা কিতা কইতো? আমারে একটা মিনিট সুযোগ দেইন, তে মাততাম আপনার লগে, আপনার হাউজর লগে। তে কও। তে আর উবাইও, আমি কইরাম। ব্যাপার অইলো তুরকুল্লারও দোষ নাই, আর তুরকুল্লারও কিছু দোষ আছে। ব্যাপারটা অইলো, আমার তো আপনারা জানরা, আমার বউও সৌদি আরব বিদেশ, আর আমার ফুয়া এগু গাঁওত থাকে, মানষর সেবা যত্ন করে, সাহায্য করে। আমিও বাড়িত বই থাকি, তুরকুল্লারে লইয়া, কই গেলে বেটা, তারে লইয়া বই থাকি। হিগুয়ায় 10,000ও লাগি, হিগুয়ায় 5,000ও লাগি, আমি দেই, আমার সাইস্থ্য মতো দেই, মানষে টেকা ব্যাক করে। আর তা আমারে একদিন কইলো, "ও চাচা, টেকা যে মানষরে দেও, উঠেও, মানে মাঝে একটা বাড়ি মারো না।" কইলাম, "বাড়ি কিতা বেটা?" কয়, "5,000 নিলা, 1,000 লও না কেনে?" অউ দিয়া আমারে এর লাইনো ফালাই দিছে, আমি লাইনো আছলাম না। যাই হোক, শর্ট করি কইলিলাম, আল্লায় আপনারা মাফ করতা। আর আমি ভুল করছি, আমার বিয়াইরেও কইরাম, আমার ফুয়া গুতার বায় চাইয়া, আর আমি আপনারারে ইদিনও কইছিলাম, যেদিন কইন্যা দেখাত আইছলাম, আপনার ফুড়ি আমার ফুড়ি বানাই দিছি, আমারও ফুড়ি গুতার বিয়া অইলে ইতা আগামী শুক্রবারও। আর আমি যেটা করছি, আপনারার সামনে তওবা করিলাম, আমি আর জীবনে ইতা করতাম নায়, আমারে আল্লার ওয়াস্তে মাফ করি দেউক্কা। আর যেটা অইবার অইছে, আর আপনারারেও কইরাম, যেবা যারা উপরেদি খাইন আর তলেদি খাইন না, ইলা যদি কেউ থাকইন ই লাইনো, তে আপনারাও তওবা করিয়া বাদ দিলাউক্কা, আর নাইলে প্রজন্ম বাচ্চা কাচ্চা লাগি আমরার একটা সমস্যা থাকি যিবো। কিতা কও বিয়াই, আপনে আমারে মাফ দিছইন নি? আলহামদুলিল্লাহ, তুমি যদি হকলতা চাইরা ভালা অই গেছো, করায় হকলর সামনে। ইয়া আল্লাহ, তোমার সামনে তওবা করলাম। ঠিক আছে? আলহামদুলিল্লাহ। তে আত মিলাইলাম। আচ্ছা, আপনারা সব শুক্রবারে বিয়ার দাওয়াত। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তে আর উঠি যাই না কিতা? আচ্ছা, মেম্বার সাব, আপনে কষ্ট করলা। তে শুক্রবারে বিয়ার দাওয়াত বা ওটাও ভালা, শেষ। হয়, আপনারা সবাই আইতা। দাওয়াত তো না। জি, জি, দাওয়াত দিছি। সবাই দিছি দাওয়াত। আচ্ছা, তে আর আমরা উঠি যাই। উঠি যাই, উঠি যাই তো মেম্বার সাব। উঠি যাই মেম্বার সাব। আর যাই গিয়া আমরা। আসসালামু আলাইকুম।